បាទលោកសូមអនុញ្ញាតបន្តកម្មវិធីជម្រាបជូនព័ត៌មានតរទៀតបាទព័ត៌មានជាបន្តនេះនិយាយអំពីគណៈកម្មាធិការសុវត្ថិភាពចរាចរណ៍ផ្លូវគោករបស់កម្ពុជាបានចុះទៅពិនិត្យមើលការដ្ឋានជួសជុលនិងធ្វើបន្ថែមនៅតាមផ្លូវជាតិលេខ 4របស់ក្រុមហ៊ុន AZ Royal ដែលជាក្រុមហ៊ុនទទួលបន្ទុក ធ្វើកិច្ចការងារឬផ្លូវជាតិលេខ 4នេះបាទគណៈកម្មការនេះដឹកនាំដោយឯកឧត្តមមលីដែលជាអគ្គលេខាធិការនៃគណៈកម្មាធិការដើម្បីពិនិត្យមើលបរិខារសុវត្ថិភាពចរាចរណ៍ដែលបានបំពាក់នៅតាមដងផ្លូវជាតិជាពិសេសគឺនៅតំបន់ទីប្រជុំជនសំខាន់ៗដែលក្នុងនោះមាននៅរង្វង់មូលចាំចៅផ្សារចពោះវ៉ាន់ ផ្សារពូវ័ននឹងណែនតាន់តាប់ដែរឯងម្ដុំសងខាងនោះគាត់ថាយើងជឿទៀតដែរបងណាមានសម្រាប់មានអីថែមទៀតផ្សារបៃចាននិងផ្សារថ្នល់ទៅទឹងព្រមទាំងតំបន់ដែលតែងទៅជួបប្រទេសគ្រោះថ្នាក់ចរាចរណ៍មួយចំនួនទៀតពីប្រមាណខែមុននោះគឺថាមន្ត្រីសាលាខណ្ឌពោធិ៍សែនជ័យរៀបចំពិធីបួងសួងបាំងស្កូលអីដើម្បីបញ្ជាគ្រោះថ្នាក់ចរាចរណ៍នឹងបងមូលចាំចៅនឹងដែរបាទហើយក្នុងនោះដែរគណៈប្រតិភូបានចូលរួមមើលការងារអ៊ុត
ឯដំពើមលីបានលើកឡើងថាការដាក់របាំងចៃត្រូងផ្លូវត្រូវគិតអំពីផលវិបាកដោយសារតែការដាក់របាំងនេះវាអាចប៉ះពាល់ដល់ការឆ្លងកាត់របស់ប្រជាពលរដ្ឋនៅក្នុងតំបន់ហើយជាជំហានដំបូងគួរដាក់ សាកល្បងរបាំងជាបង្គោលជួរអូកថាអញ្ចឹងដែរដើម្បីសិក្សាបន្តទៀតរួចចំណែកឯដំបន់ ដែលត្រូវដាក់មុននោះគឺតំបន់ទីប្រជុំជនដោយសារតែលំហូរចរាចរណ៍វាកើនឡើងអាដាមបានស្នើឲ្យក្រុមហ៊ុនដាក់របាំងចៃត្រូងផ្លូវនៅក្នុងទីរួមខេត្តកំពង់ស្ពឺផងដើម្បីកាត់បន្ថយគ្រោះថ្នាក់ចរាចរណ៍ដោយសារតែផ្លូវល្អអ្នកបើកនឹងបើកលឿនបាទខ្ញុំសារកង់តឺន័រហ្នឹងអូខ្ញុំប៉ិនន័យទេបងអើយបងដបជាងផ្លូវហ្នឹងហើយវាប្រលហ្មងអាដាមក៏បានបន្តទៀតថាតាមការត្រួតពិនិត្យ រួចមកអាចសន្និដ្ឋានថាក្រុមហ៊ុនបានបំពាក់បរិការសុវត្ថិភាពនៅលើផ្លូវជាតិលេខ4គឺបានច្រើនហើយនិងមានដាក់ស្លាកសញ្ញាចរាចរណ៍បានគ្រប់គ្រាន់ក៏ប៉ុន្តែគណៈកម្មាធិការជាតិសុវត្ថិភាពចរាចរណ៍ផ្លូវគោកសូមលើកទឹកចិត្តឲ្យក្រុមហ៊ុនហ្នឹងគឺថានៅតែបន្តសិក្សាលទ្ធភាពដាក់ស្លាកសញ្ញាចរាចរណ៍បំពាក់គ្រឿងបរិការសុវត្ថិភាព នៅលើផ្លូវជាតិលេខ4ឲ្យបានច្រើនថែមទៀតទៅបាទកុំប្រឈប់ត្រឹមហ្នឹងបាទថាអញ្ចឹងណាប៉ុន្តែគណៈកម្មាធិការជាតិសុវត្ថិភាពចរាចរណ៍ផ្លូវគោកក៏គេហៅថានៅតែគ្រប់គ្រងសកម្មភាពផ្សេងៗឬបើត្រូវការបច្ចេកទេសនានាអាចតេតតើពីគ្រូយោបល់ជាមួយគ្នាបានផ្ដល់យោបល់អញ្ចឹងណាហើយក្នុងឱកាសនោះលោកជួនវ៉ាន់ដឺនដែលជាតំណាងក្រុមហ៊ុន AZ បានថ្លែងថាក្រុមហ៊ុននឹងយកសំណើរបស់អាយដំដែលជាអគ្គលេខាធិការគណៈកម្មាធិការជាតិសុវត្ថិភាពចរាចរណ៍ហើយនឹងអាយដំអភិបាលខេត្តកំពង់ស្ពឺទៅសិក្សាជាមួយនឹងក្រុមបច្ចេកទេសដើម្បីធ្វើកិច្ចការងារបន្តទៅទៀតដើម្បីចូលរួមចំណែកកាត់បន្ថយនៅគ្រោះថ្នាក់ចរាចរណ៍ដែលកើតឡើងនៅតាមផ្លូវជាតិលេខ4នេះដែលជាផ្លូវសំខាន់របស់បងប្អូនប្រជាពលរដ្ឋធ្វើដំណើរចេញចូលនៅទៅផ្ទះសាណានៅតំបន់រមណីយដ្ឋាននានាកោះកុងកព
បាទឥឡូវនេះយើងគ្រាន់បានរិះសាតែយើងមានរົດភ្លើងដឹកទំនិញចេញចូលពីភ្នំពេញទៅផ្សេងនោះអីមួយវាកាត់បន្ថយកងទំនើធំធំបាទហើយក្រុមហ៊ុនក៏បានកំពុងរៀបចំគម្រោងជាច្រើនសម្រាប់ការងារនេះក្នុងផែនការឆ្នាំ2015ហើយក្រុមហ៊ុនក៏ខ្លៅថារីករាយទទួលនៅយោបល់ផ្សេងៗជាលក្ខណៈបច្ចេកទេសរបស់គណៈកម្មការជាតិរៀបចំ ចលនទៅរៀបចំការបោះឆ្នោតសវត្ថិភាពចរាចរណ៍ផ្លូវគោកក៏ប៉ុន្តែអ្វីដែលជាក្តីបារម្ភនោះគឺអរិយាប័ត្ររបស់អ្នកបើកបរយានយន្តគ្រប់ប្រភេទផ្ទាល់ត្មងក៏បីបើកបរដោយប្រុងប្រយ័ត្នអាចជាស្រ័យគ្នាក្នុងពេលបើកបរនិងមិនបើកបរនៅពេលមានជាតិស្រវឹងជាដើមដែលនេះជាបញ្ហាសំខាន់គួរចូលរួមទាំងអស់គ្នានៅក្នុងការកាត់បន្ថយគ្រោះថ្នាក់ចរាចរណ៍នេះគឺជាការលើកឡើងរបស់ខាងក្រុមហ៊ុន បាទរូបភាពនៅក្នុងបន្ទប់អង្គុយជជែកគ្នាគឺថាទាំងគណៈកម្មាធិការជាតិរៀបចំសវត្ថិភាពចរាចរណ៍នឹងរួមទាំងក្រុមហ៊ុននិងឯកឧត្តមអភិបាលខេត្តកំពង់ស្ពឺជជែកគ្នាអំពីបញ្ហាការឡើងមានលោកចៃហៈនេះអញ្ជើញទៅពិនិត្យមើលបញ្ហាទាំងអស់នោះអរគុណខ្ញុំសូមបញ្ចប់ហើយជូនទៅលោកបត្រាបន្តចុះអរគុណនិយាយពីសរុបអសបរស្ធម៌វិញនៅក្នុងខេត្តសៀមរាបបានរៀបអង្គាសក្នុងនោះគឺផ្ដើមដោយស្ថាគារវីកតូរីយ៉ាខេត្
ຈັ່ງຊິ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 ຈັ່ງ
กูมาขณะได้ปัจจุบันนั้นคือจะได้คืนคนนี้ลูกบัตรนั้นจะได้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 ม้อจังจะได้ม้อจังเลยซีเรียลเนอร์เซนุรูปเพียบไม่เนอร์เซนุมีปีอาดอมอัลบาคเฮดเซนุลูกบัตรชีได้คาดออยกรมเนี่ยจะได้ลูกสมบัติบอลสมบูรณ์โลกมากระไรกายได้เช่นวิ่งออยอ๋อกายกายมันอ๋อที่เธอแต่ผมเมียนมองกำลังตะโกนมาจมรอหรือบ่ อันนี้ทูแคดเปรเซนุดักนอมดาวลูกเฮงสมานลูกเชียอภิบาลโรงแคดเนอร์ดูซิลกอลองเตอร์บานโจเตอร์เป็นนึกหนึ่งห้ามข้อสกรรมมาเพียบกาจะได้ลูกสมบัติโคชบับลูกสมบัติมองเลยโบมุ้ยกันเลยทัดเนื้อขนมพุ่มเล็กใบสองกัดเล็กมุ้ยกรงเปรเซนุดอมบอลจุดโนกรโลกตรองจุดโนกขังมุกโปนกบาลอันตาโปรเวบานขณะได้กับพุ่งทั่วสกรรมมาเพียบในบุกโปมองตลอดตลอดโปนั่นแหละบานเลยบอลโปนนู้นจ้า จังที่ลูกเฮงสมานลูกบานคลายคาจิโก้แก่ระบบอนยาทูแคดเปอร์เซนุดมอนตุนุกโรลกนี่มันแอบอนุญาตเอาอีเมียนกาสังซองสมองทำไมหรือจะลูกสมดุลตีจังที่ดาวไปเชื่อบรอดอาจจะได้สร้างหนึ่งรูนึกบ้านจิมุ่ยนุสมองจักได้เมียนทราบปนอหายก็ลองมองยาทูแคดบานเชิงสิ่งใดจุดหนึ่งนั่งมุ้ยรอบบอมโอไปเชื่อบรอดดารุนึกบอลขังลื้อเอาบานเชื่อปลุกหมวกหายได้ดูนี่ รอสำนองนะได้ทื่อการเงียสร้างซองขมิ้นจับตรมตรึกคือมันอนุญาตนุไลหลุดบานผมเมียนทาบาลสัญชีบกโกนาเนื้อแต่เรื่องรูปจะเจ๊ปปปตุยปีการแนนน้อมนังกุ๊บกันขี้เตียงผมเปียนบกโกนุอายแต่ชมมุกตามฉบับจะโทนเมียนดอกขมิ้นกาเลือกเลยนุไลหลุดบานหายจังที่ลูกกบาลมาเจ้าทาขนมการในจะได้ลูกสมบัติคันเลนี่อันยาทูนสมบัติเกิดบานดอกโฮรุดยุนตึกดักได้จำนวนมาเครื่องนังอับบุลชุดใดมาเครื่องได้ ยกตัวสัตว์ตุกนำไปดอสไรตามพลอยฉบับดอยดมเรย์ออยบกุลชมูลิมกึมเสียงอายุ50ปีชั่งโจลดอสไรนั่งปีนี้จะตามฉบับอ๋อคนนั้นคือทาวีอันนั้นก็ทาตีมวยยังเมียนฉบับใส่ปีสมน้องหนึ่งตะโกรูปนิยกรรมระบบการเมืองเชียร์ได้รอสมน้องทุ่มทุ่มสำคัญสำคัญเตร่ใจสมการญาติฉบับออกบานออกภาษาโดยฉะนั้นเมียนแต่ยังปลารูปเพียบ ไปสับซ้ายอย่างปีกาสางซองถ้าตาเต้ก็รูปนิเตวิธีหรือแบบไม่คละบางองค์ลูกจะรูดชิมหายกาเหมือนกับรูปนิเตวิธีใบบอสน้องเต้ตัวตู้เขาเต้แบบไม่แตงปีนี้หนึ่งตัวตอนเซมเซนต่อไปทีบ้าอ๋อคนนะนี่คือจีจำนัดกาบองปอมจีบรอดมาจะนวลลูกเลือกลางทานใช้ทาจมถนัดดักนอมในไข่ประเสริฐหนุ่ยถุงกาดกาดไหมประมาณไข่มุ้ยในใบมีลาเกจ้าเอ้ยเขาจะบับไว้ ตัวจะบับตัวไว้ดังเวงเปล่าแบบบาดตัวเดียดกายกายจะเอาจะเต้ก็มากายเขาอ่ะกายเต้ก็จะเอาตัวจะบับสาโต้อกุนโจดเรื่องมือเตี้ยเปียปอนปัญหาสกปรกเพียบเวงมาดองสกปรกเพียบคือครมวิจัยบันเด็ดจุ่มเนียงมาปีปฏิทัยได้รีบจอมดาวกายอะไรจุ่มเนี่ยตำนองวิจัยบันเด็ดบอร์ติบานทุกกาบังฮัน อัมพีใครทาจมือโมฮาริดามตรุงดอนนะก็ยืมดอกบะขี้มเฮียนยัยดอกถับดามตรุงกับดามตรุงกับดอกบัวรอยยืมจะเลยมหาริสดอนเนี่ยฉับยูไปพรุนี่คือจีปัญหาประชมวยระบบเนรีได้เตยแต่ตีมวยบังกาไทยระซาบานอปราซาดับใบบัญชีปัญหาต่อหนงเฮ้ยท่าตาเนื้อปีได้ยืมการอาจจะมือนั่งยืมเตยพิบาร์ไทยตัวโดยมันได้ดับใบกลมเอาเบียการตารีเรียดดาวนั่งการตัดงนเตยงนเตยบ้าน ห้องมีเยอะแบบนั่งรู้ประจำมันดันนะบอกห้าอย่างปีใครทาอาการะแบบเซมเซนวิธีการพิบเชียบบาลเนียนนี้ดังใบเอาสตรีสตรีลูกยูดังเตยกาพีให้บล็อกก็เธอยูดังดังใบปราบแผลดีบอกล้วนปราบโกนโกนบอกล้วนออกขี้นี่ที่พวกใบยูดังมาตายมาค้างให้มาค้างเพียบเหมือนยูดังเตยมาค้างที่เปิดเผยอันนั้นเพื่อพิจารณาการล้างเรือสตรีเอ้สตรีนั่งสำคัญจริงๆเลย ไอ้ให้จุนก้าไปอาจมาปีกายจะต่อปีปุยปงมาได้ปนในเวชศาสตร์ก็ทำเหมือนเมนจิกาต่อปุยต่อปงไอ้ที่ไปมาปีเมรุกนั่งมาเมรุกจนข้าไปฉลองคะแนนนั่งไปอาจจ้องมาให้เวชจะมันดันลูกตายแต่ปราบทาเนรีเนรีกูตายปราดได้แต่บอกลุ่นถึงปีนี้คือทาดมวยปีกลางกล้ามให้มวยปีกลางลื้อจะกอดตือดำตรุงบอกลุ่นจะกอดปีลื้อมากล้ามไปกล้ามมาลื้อให้ปีช่วยในสนามไปสนามไปช่วยดำไปดำไปรอคืนจะตาขนมดำตรุง บัคลุนแต่งสองครั้งนั้นเป็นเมียนกรอบดมดมได้หรอตีบาสันจะเมียนกรอบดมดมส่งไปยับตัวจูไปจับดัดจุ่มเนียนดำตรุงนึงอ่อนบานหล่อภาษาก็มาจูพยมจูพยมยังไม่แน่จุ่มเนียนเป็ดนะจุ่มเนียนเซ็งกว่าบาเดียดจังมันทานนี่คือเชี่ยบอดไปสาวมวยได้ได้ได้ปีได้เมียนบอดบางฮานจังจังกูแต่โจตือสตาร์โจตือตัวเนื้อจุ่มเนี่ยดังดำใบกาปี
dương thì có cái đài bà bà nâng này cô nói clip mình ngay vì sốc khá bị bá đêm dài sốc khá bị bá còn là tiện tôn tận nâng sọc bỏ mình chui sốc khá bị bá chui cái này từ mình chẳng màu chẳng thế đôi bạn được lang khẳng đàm chẳng đây sẽ màu số đại điểm trong lang đòi thả kia Victoria khai sinh viên nó cứ bán rồi ở kia thả bị ca được thì chui đó một tí bên của bà đôi thọ thường mà đòn ấy nè mà đòn chụp chơi chẳng thế rồi ai một thay tiền và chẳng thế bán rồi ở kia nó từ tu bán thả bị ca chúng luôn mà mơn pi pon ปีโดยหกสิบกรัมดอลลาร์จูนตึงคำตีเป็นกุมารโคตักอ๋อบ้านจังที่ลูกจันสุพีเนี่ยครูกรุงตูเตอร์สุนทากีวิกตอเรียคาสิมิเรียบอกบานในดังไทยในไตรสมอลโซนี้คือมีนสอบรสจุนมาโดยมาเพย์แปรมเนี่ยบ้านโจรุ่มได้ถูกบ้านทับิกาหนังตามการรับขังลือไฮรอลการทับิกาได้ชีมูลที่โจรุ่มได้สอบรสจุนคือตระบานปกุลจูนมันตีเป็นกุมารโคนั้นประดักมุกตึงอ๋อไฮรอลการจำนายต่างหลายคือดับใบเอาเมียนกิจสมาการในประกาศมารุสทวนี้ คือการตัวโคตรเตอร์แต่งสรงระบบกรมหุ่นนี่บ้านทางเกี่ยวกับโคตรนี่จ้ะบ้านในจีเนอปทอมขนมกันปีที่คือปูประกาศสับปะรดทอนี่มันโรคประจำในที่บ้านทำไมคือไอ้กดกงแต่ค้างมันตีเปรตีไฮลูกไปเชื่อมันดึกนูนสุเพตราลูกเชื่อรูปเทียมมันตีเปรตกุมารโคลูกบ้านทลายเชมันตีเปรตกุมารโคไปจับบอลตัวกาปิกรูปินดึกเชื่อบ้านจงงื้อเชื่อมันชุ่มปรามรอยเนี้ยเข้ามาไงอันนั้นเข้ามาได้โรคครอมสลายหาบอลมันตีเปรตคนแถวผ่านไปบ้าน หายจังที่โรคหมดอไปจมอนนี้มันตีเป็นกุมารโคบ้านผมปิ้งเป็นสกัดการมนุษย์ทั่วจูสังครูสกปรกเพียบหนึ่งชีวิตกุมารกัมพูชีเอาจ่าปีจมือทุ่นสร้างบ้านจำนวนมาเลี้ยงใบแสนเนี่ยบ้านในกรงไข่สิมเรียบบ่หายการจูสังครูกุมารตรงนี้คือเพิ่งไปเจอการจูรุ่มปีอบทอมปีสำนักสับรถชนเชื่อหนึ่งอันตรายเชื่อหายสลบเมาส์คือการไทยจำนายมาไข่มาไข่นั่งโฮดออกไซส์สมุนละสลบเร็ว แต่จำเป็นจะเอาหน้าเป็นการเคียงโคเปลี่ยนนิ้วแต่เราสอบรถชนชิดไงตามเยอะการสอบสายจังทึกบอมโอนมีสิทธิ์ที่จะทลาตามเรียนรู้อาจโจทึกหรือก่อนชื่นจะต่อคนไอ้เนื้อมีที่เป็ดต่อบ่าออกคนเปรียบเรียบมาดอลได้ยึดเชื่อมตรงปีเตอร์สัมราห้อยปันตามบุญสัมราส่งบอมโอนคอมพลีทคือท่าอาจจะบางมือเรียกสมัยของมี HDTV ตามองค์การจัดการทึกคืออาจบางมือบานจีจารันคายท้อยดึกเชื่อมตลอดเรียบรอบจังตาม ข่าวทางดีทีวีตามสายกราฟก็ไอ้บางมือบานได้เป็นพิจิมเซิร์ชไฮนูสแกนปอนติดแต่บางคนนะแต่สมัยของมีเอชดีทีวีบางเป็นนี่ยังคงสมานญาติสำหรับมาเพลินเส้นติดยังคงประดาวจูนปอนมีนตามยาสกฤติกาปีบางคนตามมาหน้าใครบ้าง ไอ้สำนักก็บานจุ่มรุ่นท้าทัวอย่างไม่คือท้ากลมเอาเมียนกาเตยทัวการในกลายปฏิทินนั่งเข้าชอบอ่ะซ้อปีผู้เวียนนอมาเมียนฮานในเพย์เฉินโดยการเลือกลางบางบางจังอ๋อคนนั้นเลยสมัญญาจูนตลุกบัตราบันโตจังบนนั่งสมะบ่าใช่มือเรื่องบันโตในใครปฏิเป็นใจจอดนักบัตรบองได้บ่าปฏิเป็นใจนั่นคือผู้เชื่อประวัติลูกสมนุนโปเอาอย่างยาทัวมูลธานถือไม่ เดี๋ยวจะตกดาบแทนเธอเลยไปเทียนกามาจำนวนแปะปอนแต่หนึ่งรูปบนรูปกาลูปไปที่จุดเลี้ยงเซ็งเซ็งได้บ้านซองหรือเพลย์มันจะเปลี่ยนมาจังที่คือทรวงเมียนการเลือกลายมาดอให้คางเนื้อยาทัวคือเอาจุดใบเพลย์ตรำตรึงของการสร้างซองเลยไม่ให้ซองไปให้จราจรสลายเอาตัวติดซะนะจ๊ะไปชีพรอดในโครงข่ายบอลทีมเป็นชีลูกบานริคุนเนี่ยเมียน ลุยนังเมียนอำนาจมาจำนวนตายแต่ทั่วรุ่งบนรุ่งกาหนังจุดเลี้ยงเซ็งเซ็งสองโจลลอยหรือเพลิงมาจุ่มเพียงจ่องบัดจังที่บรรดาเอาเพลิงโตจึงอีดปีบ่ายยืนยุนทั่วจราจรบกอกเสียยืดเปลี่ยนเนี่ยทั่วดำน้ำเซ็งเซ็งตึกกันกูได้ระบบกลุ่นหายรุ่งบนมุ้ยตึกบานกิซองหรือเพลิงจีดเลขหาสับปะมุ้ยทัดในขนมภูมิสุพีสงการกระพงสมัยกรงเสรีสะพอนไข่ปฏิเป็นจีโจลเราแปะกระดาษเพลิง มันได้ไปปะโปสนับทนุบสาธารณะหนึ่งชมครูถนัดทีพองจึงที่บอมโอนเชียร์บอลลูกเลือกลางทากาซองรุงบนรุงกาลุงเตียนเอฟเซ็งเซ็งจุบเลี้ยงโจดอกเปียกกระดาษเพลย์แบบนี้คือเบียบกอดพอปะโปหมกมอดสะพอนเพียบปะโปสนับทนุบสาธารณะอาจคลาดเมียนครูถนัดแต่งอ๋อแต่งแนทเธอดำนาตือมกหรือดองเพลย์หนึ่งแนงกุ้ยขนมรุงบนดมองบ้าจึงที่เบียบปะโปจานโดยเชียร์รุดยนต์มาบกจังยืมเมื่อคืนเมียนนั่นเป็นการบกเพื่อได้ยังครุบจุดเชิงตัวก็บานเมื่อรุดยนต์เงี้ยบานแบบ
ហើយពាក់ព័ន្ធនឹងអាជ្ញាធរខេត្តគូចាត់វិធានការចំពោះអ្នកដែលយកផ្លូវធ្វើរួមពិធីផ្សេងៗដើម្បីរៀបចំសណ្ដាប់ធ្នាប់ឲ្យបានល្អឡើងវិញខ្លាចជាទីក្រុងស្អាតតេទៀនភ្យូទិសចរជាតិនិងអន្តរជាតិហើយតេតតងទៅនឹងការលើកឡើងរិះគន់បងប្អូនប្រជាពលរដ្ឋពីមាត់មួយទៅកាន់មាត់មួយនោះលោកកឹមសវណ្ណ
ลูกจีบเทียนมันตีซาเทียนนาคาเข็ดนั่งดักชุนชูลูกมันทลายท่าปัญหาเนี่ยได้โยกเพลทนอทัวร์จุลบอลรูกาวิธีบอลเซมเซนุตามฉบับคือมันอนุญาตลายให้บริษัทอนุญาตคือเอาเมียนกบุญขันบอกกี้ลอยต้นประมาณไม้ประมาณไม้อาโจสองบ้านแต่บริษัทจีบจัดเชิงจังมันไอตีบ้านนั่งลุยลายบ้านจัง บ่าโอ้ยจนเราไปลุกเลือกลางจนเราไปลุกบอลเตียนนี่ไม่ได้บ่าได้เลยอะไรเจ๊ยืงอดอ่านหนึ่งยี่แต่บอลนั่งมวยเตยยืงหนึ่งยี่ยี่แหละขณะตูเตยจังไข่ตีรวมไข่ไทยนั่งริชนี่ผมเป็นจีบใส่ตะมองมีนกลายคลานนั่งเก็บชีวิตเพื่อดำใบเอาไอ้มีนจราจรจังโจกหลักได้ยืงมันอาจทำข้อต่างสองบานเตยไปผัวคณีก็เหมือนมีนรัดเพื่อเด็กขยมไอ้มีนรัดเพื่อนั่งตูจูแต่ห่างเกินนู้นเตยแต่หมกเตยหันติดเตยบ้านจังปั้นยืงทัวร์อย่างไม่ เอาตกจะล้อจะราจรไปเติมมาพองวนอยากล้านักดักมาเพลินนั่นคือบัดเพลินต่างสรงนั่นมองสมเบียงขยมมาซาจัวมาเพลินวันซองกุศลเนี่ยวันซองกุศลลิงมาเพลินนั่นบัดจ่อไปได้ไงจะราจรคือหลวงพ่อผองบ่าเรื่องนั้นคือท่าบางยี่ปีนุ่มเป็นวิ่งไอ้ดอมอาบิบาลปาชีนถึงวงทรวบเลือกลายท่ารูมบอลรูมกาได้ซองเลือกตรุงเพลินเถิดเกิดลุยหมอนั่นเกิดเปรี้ยนะขยมกระปงอารมณ์จำนะแต่เกิดเปรี้ยนะ ก็ไปล้อนะนั่นไงนำไปเอาไปหายทาไปเมียนหลับเบียบเมียนหลับบอบจังนั้นนะเมียนหลับเบียบเมียนหลับบอบพองบ่าเอาคนนั่งเวียบบ่าได้เลยเชี่ยวเวียมพอดบ่าปนัยจะยืงกึศอัมพีคาตากาทัวร์จราจรเติมมาได้กรมอ่างตาถาบ่อยืงหอยลิงมาชนะได้ปิ้งหลับบอบยืดได้เนี่ยแต่ซองรูงกาจังกว่าทั้งเอายืมแต่ซองรูงกาไม่ได้ยังไอ้เมียนไหลจูไอ้เจ้าคนนี้รูงบอลคนนี้แต่จูนึงไหลเนี่ยบ้านเมียนหลับบ้านนั่นไงบอลกาเนี่ยยืมบ่าบ้านปาร์ตี้ไซต์ป
lộp mọc cả à cá nó mình dương mình rom rê dục bật lộp hơi mau đập mùi đập vị hơi bật lâm láng lên xe bật tụt à cá sầm nó đập cả bông mà khô bà hai chấm này mình sạch ấy nó pin phơi nó mỏng ta nhớ nhom chụp ta nhớ chung bọ ư mỏng chống liền chân chân vừa kì bọc kì ấy đấy đùa kì ngọc kì đấy dương tôi khó trái có thể chấm à đập xe ấy người là lộp bà mót đùa kì ngọc dương tôi khó trái ơi mà chà ruộng bồn ruộng cá năng á chân bật nhạt phong bồn bồn ออกคนเลยส่งไปสำหรับมาเพลสันที่ยืนยิงชมประตูจูนปอดเมียนสำคัญสำคัญเชียร์บอลต่อเตะเตี้ยไป